안녕하세요. 오일하우스 아로마 강사 박남선입니다. 갑자기 추워지면서 감기들 많이 걸리시더라고요. 여기저기 기침 소리에 잠 못 들고 힘들어 하시는 분들 많겠습니다. 기침은 우리의 숙면을 방해하기도 하고 또 너무 심한 기침으로 인해서 목이 충혈되면서 목의 통증과 가슴의 통증까지도 느끼시는 분들 많으실 겁니다. 저 또한 그러한 경험이 여러 번 있었기 때문에 얼마나 힘든지 잘 알고 있습니다. 하지만 기침이 꼭 나쁜 것만은 아닙니다. 왜냐하면 우리 몸속에 원치 않는 불순물들이나 이런 나쁜 분자들을 바깥으로 빼내는 역할을 하는 것도 이 기침이 하는 거기 때문에요. 꼭 이 기침이 나쁜 것만은 아니다라는 것을 한번 짚고 넘어가 보겠습니다. 오늘은 기침에 대한 설명을 드리려고 하는데요. 제가 택한 책은 반노이 젠틀피트라는 이 숨은 아로마계의 고수입니다. 이분은 자신의 딸이 기침으로 너무 고생을 하는 걸 보고 너무 안타까워서 이 에센셜 오일과 꿀을 블렌딩 하셔서 먹이게 했는데요. 너무나 신기하게 제가 주로 쓰는 방법을 쓰셨더라고요. 그래서 여러분들께 지금부터 소개시켜 드리겠습니다. 오일로는 시나몬 오일과 레몬 오일입니다. 거기에 꿀에 잘 블렌딩을 하셔서 따뜻한 물에 꿀차를 타서 드셔도 좋고요. 저 같은 경우는 어떻게 하냐면 조그만한 유리병에다가 꿀과 이 오일들을 섞습니다. 그래서 티스푼으로 한 스푼 듬뿍 퍼서 입안에다 넣어요. 그리고 삼키지 않습니다. 이것을 천천히 목으로 천천히 넘기면서 음미하면서 하는데요. 그렇게 되면 이 꿀의 성분과 오일의 성분이 목을 타고 이 점막을 타고 내려가잖아요. 그러면서 건조했던 목을 조금 이렇게 윤기 나게 윤활유처럼 편안하게 도와주는 역할을 하면서 기침이 잠잠해집니다. 이러한 방법으로 차로 마시든 꿀을 그대로 삼키시든 이러한 방법으로 사용해 보시면 많은 도움이 될 거라고 생각을 합니다. 시나몬 오일은 강력한 항균제 역할을 해주는 오일 중에 하나이고요. 바이러스 전염이라든지 전염성 질환 이러한 것으로부터 우리가 저항할 수 있는 힘을 주는 오일입니다. 레몬 오일은요. 가래의 배출을 돕고 우리 이 호흡기의 이 경련을 줄여주는 역할을 합니다. 이러한 오일들을 잘 활용하신다면 기침으로 고생하는 것이 조금 도움이 되지 않을까 생각을 해보고요. 무엇보다도 중요한 것은 오일의 등급이 중요합니다. 시중에 아주 저렴하게 판매되는 오일을 이렇게 꿀에다 타서 드신다거나 그러면 절대 안 되고요. 테라피 등급인지 그 라벨지를 잘 확인하시고 그러한 오일을 구비하시는 게 중요합니다. 또 다른 방법으로는 롤온병에 오일을 블렌딩해서 가지고 다니시면서 가슴이나 등 뒤에 기관지 쪽에 발라주시면 기침으로부터 조금 편안해지지 않을까라는 생각을 해보고 레시피 말씀드리겠습니다. 유칼립투스, 페퍼민트, 사이프러스입니다. 캐리어 오일에 잘 블렌딩 하시면 되는데요. 유칼립투스 오일은 감기나 독감 증상, 이 호흡기 증상을 완화시키는 데 많은 도움을 주고요. 페퍼민트 오일도 감기나 기침 증상을 완화시키는 데 아주 효과적으로 쓸 수 있습니다. 마지막 사이프러스 오일은 호흡기에 신경 종말을 이완시키고 점액질을 배출하는 도움을 줍니다. 이 오일들을 휴대용으로 잘 가지고 다니시면서 너무 힘든 기침에 도움이 되셨으면 좋겠고 제가 정말 꿀팁을 하나 알려드리면 샌다루드 오일입니다. 이 장기침이 남아있어서 계속 고생하시는 분들 또 오랜 투병으로 인해서 면역력이 떨어지면서 마른 기침을 하시는 분들에게는 샌다루드만큼 좋은 오일은 없습니다. 저 같은 경우는 한 방울을 캡슐에다 담아서 복용을 하고 잠자리에 누우면 장기침이 금방 해소되는 거를 많이 경험을 하고 있거든요. 여러분들도 만약에 장기침이나 마른 기침으로 잠을 못 자고 계속 고생을 하신다면 샌다루드 반드시 한번 사용해 보시길 추천드리겠습니다. 여러분들께 감기와 기침으로부터 도움이 되셨으면 좋겠습니다.
오늘도 건강하세요.